달달한 순무. 할아버지가 밭에 무씨를 뿌리며 말했어요. 쑥쑥 자라라. 쑥쑥 자라서 달고 맛있는 무가 되어라. 그 후로 하루, 이틀, 3일, 4일 할아버지는 정성껏 무를 키우셨죠. 어느 날 할아버지가 밭에 가보니 자기보다 훨씬 더 큰 무가 있는 거예요. 이럴 수가. 이렇게 커다란 무는 처음 보는군. 할아버지는 할머니를 불렀어요. 할멈, 할멈, 무 뽑는 것 좀 도와줘. 할아버지는 커다란 무를 잡고 할머니는 할아버지를 잡고 당기기 시작했어요. 영자, 영자. 하지만 무는 끄떡도 하지 않았어요. 할머니는 아들을 불렀어요. 얘야, 무 뽑는 것 좀 도와주렴. 할아버지는 무를, 할머니는 할아버지를, 아들은 할머니를 잡고 다시 당기기 시작했어요. 영자, 영자. 하지만 무는 끄떡도 하지 않았어요. 아들은 개를 불렀어요. 개야, 무 뽑는 것 좀 도와줘. 영자, 영자. 하지만 무는 끄떡도 하지 않았죠. 마침내 개는 고양이를 불렀고 고양이는 생쥐를 불렀어요. 그리고는 모두 다 함께 힘을 모아 무를 뽑기 시작했어요. 영자, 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 영자. 드디어 커다란 무가 쑥 하고 뽑혔어요. 할아버지와 할머니는 커다란 무로 맛있는 음식을 만들어 모두 다 함께 나눠 먹었답니다.